I am Rajeswari, working as a lecturer in chemistry in Sir CRR College for Women, Elur. In this video, we discuss about the second BSc Chemistry third semester, Paper 3, Inorganic and Organic Chemistry, Topic Unit 3, Hydroxy Compounds. In Hydroxy Compounds, here we discuss about nomenclature and classification of hydroxy compounds. Hydroxy compounds. So first of all, what are hydroxy compounds? Compounds having OH functional group are known as hydroxy compounds. In this hydroxy compounds, there are here we discuss about two types of compounds, that is alcohols and phenols. In this video, we discuss about the alcohols. Alcohols are the hydroxy derivatives of alkanes and thus may be derived by replacing one or more hydrogen atoms of alkanes by the corresponding number of hydroxyl groups. Alcohols ni ikkada etla cheptunnamu ante hydroxy derivatives of alkanes. Alkanes teeskunte vaati yokka hydroxy derivatives ni alcohols kinda consider chestunnam. Mari ela vastayi ante manaki alkanes teeskuni danloni one or more hydrogen atoms ni hydroxyl groups toti replace chesthe manaki alcohols anevi form avutayi. So RH ni teeskuntnam, alkanes ni teeskuni danlo nunchi hydrogen ni eliminate chestnam, minus H eliminate chesthe dan place lo em add chestnamu ante OH functional group ni add chestnam. Add chesinappudu manaku vache product vachi ROH, that is alcohol. Alkanes nunchi alcohols anevi vachayi. So kabatti dinni em cheptunnam ante hydroxy derivatives of alkanes are known as alcohols. Next, classification of alcohols. Alcohols are classified into four important classes according to the number of hydroxyl groups present in them. Alcohols classification తీసుకున్నప్పుడు ఎన్ని టైప్స్ కింద క్లాసిఫై చేసుకున్నాము అంటే ఫోర్ టైప్స్ కింద క్లాసిఫై చేసాం, డిపెండింగ్ అపాన్ ది నెంబర్ ఆఫ్ హైడ్రాక్సిల్ గ్రూప్స్. ఫస్ట్ వన్ వచ్చి మోనోహైడ్రిక్ ఆల్కహాల్స్. దీస్ ఆల్కహాల్స్ కంటైన్ ఓన్లీ వన్ హైడ్రాక్సిల్ గ్రూప్స్. ఎగ్జాంపుల్ CH3OH, CH3, CH2OH. ఫస్ట్ వన్ వచ్చి మోనోహైడ్రిక్ ఆల్కహాల్స్. మోనోహైడ్రిక్ ఆల్కహాల్స్ అంటే ఏంటి అంటే ఓన్లీ వన్ హైడ్రాక్సిల్ గ్రూప్. మనం తీసుకున్న కాంపౌండ్స్ లో ఒక్క ఓహెచ్ ఫంక్షనల్ గ్రూప్ మాత్రమే ప్రెజెంట్ అయి ఉంటే వాటిని మోనోహైడ్రిక్ ఆల్కహాల్స్ అంటాం. అలాంటి వాటికి ఎగ్జాంపుల్స్ వచ్చి CH3OH, మిథైల్ ఆల్కహాల్. నెక్స్ట్ సెకండ్ ఎగ్జాంపుల్ CH3CH2OH, దట్ ఈస్ ఇథైల్ ఆల్కహాల్. నెక్స్ట్ సెకండ్ వన్ వచ్చి డైహైడ్రిక్ ఆల్కహాల్స్. దీస్ ఆల్కహాల్స్ కంటైన్ two hydroxyl groups on different carbon atoms. Example CH2OH, CH2OH, ethylene glycol. Next CH2OH, CH2, CH2OH, propylene 1, 3 glycol. So second one enti ante dihydric alcohols antnamu. Ee dihydric alcohols lo eti functional groups untayi ante two hydroxyl groups anevi present ayi untayi, ante two OH groups untayi. Aa two OH groups kuda డిఫరెంట్ కార్బన్ ఆటమ్స్ మీద ప్రెజెంట్ అయి ఉంటే అలాంటి వాటిని డైహైడ్రిక్ ఆల్కహాల్స్ అంటాం. వాటికి ఎగ్జాంపుల్ వచ్చి ఎథిలీన్ గ్లైకాలు, ప్రొపిలీన్ 1, 3 గ్లైకాల్. నెక్స్ట్ థర్డ్ వన్ వచ్చి ట్రైహైడ్రిక్ ఆల్కహాల్స్. దీస్ ఆల్కహాల్స్ కంటైన్ త్రీ హైడ్రాక్సిల్ గ్రూప్స్ ఆన్ డిఫరెంట్ కార్బన్ ఆటమ్స్. ఎగ్జాంపుల్ CH2OH, CHOH, CH2OH, గ్లిజరాల్. సో థర్డ్ టైపు ట్రైహైడ్రిక్ ఆల్కహాల్స్ అంటున్నాం. దీంట్లో ఎన్ని హైడ్రాక్సిల్ గ్రూప్స్ ప్రెజెంట్ అయి ఉంటాయంటే త్రీ హైడ్రాక్సిల్ గ్రూప్స్ ప్రెజెంట్ అయి ఉంటాయి. ఆ త్రీ హైడ్రాక్సిల్ గ్రూప్స్ కూడా మనకి త్రీ డిఫరెంట్ కార్బన్స్ మీద ప్రెజెంట్ అయి ఉంటాయి. దానికి ఎగ్జాంపుల్ వచ్చి గ్లిజరాల్. నెక్స్ట్ వన్ పాలిహైడ్రిక్ ఆల్కహాల్స్. దీస్ ఆల్కహాల్స్ కంటైన్ మోర్ దాన్ త్రీ హైడ్రాక్సిల్ గ్రూప్స్. ఎగ్జాంపుల్ మ్యానిటాల్. సో పాలిహైడ్రిక్ ఆల్కహాల్లో ఏంటి అంటే మోర్ దాన్ త్రీ OH గ్రూప్స్ ప్రెజెంట్ అయి ఉంటాయి, హైడ్రాక్సిల్ గ్రూప్స్ అనేవి. అవన్నీ కూడా ఒక్కొక్క ఫంక్షనల్ గ్రూప్, ఒక్కొక్క OH గ్రూప్ ఒక్కొక్క డిఫరెంట్ కార్బన్స్ మీద ప్రెజెంట్ అయి ఉంటాయి. అలాంటి దానికి ఎగ్జాంపుల్ కింద మ్యానిటాల్ తీసుకుంటున్నాము. అది CH2OH, CHOH, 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 CHOH అండ్ CH2OH. సో
ఇక్కడ మనకి ఎన్ని ఓహెచ్ గ్రూప్స్ ఉన్నాయంటే 1, 2, 3, 4, 5, 6 ఓహెచ్ గ్రూప్స్ ప్రజెంట్ అయి ఉన్నాయి. ఆ 6 కూడా 6 డిఫరెంట్ కార్బన్స్ మీద ప్రజెంట్ అయి ఉన్నాయి. దీన్ని మనం మానిటాల్ అని చెప్తాం. నెక్స్ట్ నామిక్లేచర్. ఆల్కహాల్స్ ఆర్ నేమ్డ్ బై 3 మెథడ్స్. ఫస్ట్ వన్ కామన్ సిస్టమ్. సో ఆల్కహాల్స్కి నేమింగ్ ఇచ్చేటప్పుడు 3 మెథడ్స్ని బేస్ చేసుకుని నేమింగ్స్ ఇస్తాము. అందులో ఫస్ట్ వన్ వచ్చి కామన్ సిస్టమ్. కామన్ సిస్టమ్లో నేమింగ్ ఎలా ఇస్తాం అనేది చూద్దాం. అకార్డింగ్ టు దిస్ సిస్టమ్ ఆల్కహాల్స్ ఆర్ నేమ్డ్ యాజ్ ఆల్కైల్ ఆల్కహాల్స్. ద నేమ్స్ ఆఫ్ ఐసోమెరిక్ ఆల్కహాల్స్ ఈజ్ ప్రిసీడెడ్ బై ప్రిఫిక్సెస్ సచ్ యాజ్ నార్మల్, ఐసో, సెకండరీ అండ్ టెర్షరీ ఎక్సెట్రా. ఎగ్జాంపుల్స్ ఎన్ బ్యూటైల్ ఆల్కహాల్, సెకండరీ బ్యూటైల్ ఆల్కహాల్. సో కామన్ సిస్టంలో నేమింగ్ ఎలా ఇస్తాము అంటే అకార్డింగ్ టు ది సిస్టమ్ ఆల్కహాల్స్ని ఎలా నేమ్ చేస్తాము, ఆల్కైల్ ఆల్కహాల్స్ కింద చెప్తాము. అంటే అక్కడ మనం ఏ ఆల్కైల్ గ్రూప్ అయితే తీసుకున్నామో ఆల్కైల్ గ్రూప్ చెప్పి దాని పక్కన ఆల్కహాల్ అనేసి నేమింగ్ ఇస్తాం అనమాట. ద నేమ్స్ ఆఫ్ ఐసోమెరిక్ ఆల్కహాల్స్ ఈజ్ ప్రిసీడెడ్ బై ప్రిఫిక్సెస్ సచ్ యాజ్ నార్మల్, ఐసో, సెకండరీ, టెర్షరీ. సో ఐసోమెరిక్ ఆల్కహాల్స్ కనుక ప్రజెంట్ అయి ఉంటే వాటికి ముందు ఏం చేస్తామంటే ప్రిఫిక్సెస్లో నార్మల్ చైన్ ఉంటే కనుక నార్మల్ అనేసి చెప్తాము. ఐసో గ్రూప్స్ కనుక ప్రజెంట్ అయి ఉంటే ఐసో ప్రొపైల్ ఆల్కహాల్ లేదా ఐసో బ్యూటైల్ ఆల్కహాల్ అలా చెప్తాం. లేదు సెకండరీ ఇంకా టెర్షరీ కార్బన్ ఆటమ్స్ అలా ప్రజెంట్ అయి ఉంటే ఆ నేమ్స్ అన్నీ కూడా సెకండరీయా టెర్షరీ ఇవన్నీ కూడా ప్రిఫిక్సెస్లో స్టార్టింగ్ ప్రిఫిక్స్ కింద పెట్టుకుని హైఫెన్ పెట్టి ఆ ఆల్కైల్ ఆల్కహాల్ నేమ్ని చెప్తాం. దీనికి ఎగ్జాంపుల్ ఇక్కడ మనం ఎన్ బ్యూటైల్ ఆల్కహాల్ తీసుకున్నాం. CH3, CH2, CH2, CH2OH. ఇదంతా కూడా ఎన్ లీనియర్ చైన్ ఉంది కాబట్టి నార్మల్ బ్యూటైల్ ఆల్కహాల్ అనమాట. ఎన్ బ్యూటైల్ ఆల్కహాల్ అనేసి చెప్తాం. ఇక్కడ సెకండ్ ఎగ్జాంపుల్ వచ్చి CH3, CH2, CH, CH3OH. సో ఇక్కడ మనకి సెకండరీ కార్బన్ మీద ఓహెచ్ ఫంక్షనల్ గ్రూప్ అటాచ్ అయి ఉంది కాబట్టి సెకండరీ బ్యూటైల్ ఆల్కహాల్ అని దీనికి నేమింగ్ ఇచ్చాం. 4 కార్బన్స్ ప్రెజెంట్ అయి ఉన్నాయి కాబట్టి బ్యూటైల్ గ్రూపు ఆల్కహాల్, ఓహెచ్ గ్రూప్ ప్రెజెంట్ అయి ఉంది కాబట్టి ఆల్కహాల్, సెకండరీ బ్యూటైల్ ఆల్కహాల్. ఇట్లా మనం కామన్ సిస్టంలో నేమింగ్ అనేది చెప్తాము. నెక్స్ట్ సెకండ్ వచ్చి కార్బినాల్ సిస్టమ్. అకార్డింగ్ టు దిస్ సిస్టమ్ ఆల్ ఆల్కహాల్స్ ఆర్ నేమ్డ్ యాజ్ డెరివేటివ్స్ ఆఫ్ ది ఫస్ట్ మెంబర్ మిథైల్ ఆల్కహాల్ విచ్ ఈజ్ ఆల్సో కాల్డ్ కార్బినాల్. సో ఈ సిస్టంలో ఏం చేస్తామంటే కార్బినాల్ సిస్టంలో ఆల్కహాల్స్ అన్నీ కూడా ఎలా నేమ్ చేస్తాము అంటే డెరివేటివ్స్ ఆఫ్ ది ఫస్ట్ మెంబర్ మిథైల్ ఆల్కహాల్ అన్నీ కూడా మిథైల్ ఆల్కహాల్ డెరివేటివ్స్ కిందే రాసుకుంటాము. దాన్ని ఏమంటామో మిథైల్ ఆల్కహాల్ని కార్బినాల్ అని కూడా చెప్తామన్నమాట. ప్రతిదానికి కూడా మిథైల్ ఆల్కహాల్ డెరివేటివ్స్ కింద రాస్తాం. సో ఇక్కడ దీనికి ఎగ్జాంపుల్స్ చూద్దాం. CH3OH దిస్ ఈజ్ మిథైల్ ఆల్కహాల్. మిథైల్ ఆల్కహాల్కి ఇంకొక పేరు ఏం చెప్పచ్చు అని చెప్పుకున్నాము, కార్బినాల్. సో దీన్ని కార్బినాల్ అంటున్నాం. నెక్స్ట్ వన్ వచ్చి CH3CH2OH మిథైల్ కార్బినాల్. అంటే మనకి ఇది ఎలా వచ్చింది అంటే మిథైల్ ఆల్కహాల్లోని CH3 గ్రూప్లో వన్ ఆఫ్ ది హైడ్రోజన్ ప్లేస్లో మిథైల్ గ్రూప్ కనుక సబ్స్టిట్యూట్ చేసుకున్నాం అనుకోండి, అప్పుడు మనకి CH3CH2OH వస్తుంది. సో దీన్ని ఏం చెప్తున్నామంటే మిథైల్ కార్బినాల్. నెక్స్ట్ ఎగ్జాంపుల్ వచ్చి CH3CHOH CH3 డైమిథైల్ కార్బినాల్. ఇప్పుడు ఏం చేసాము, ఈ మిథైల్ కార్బినాల్లో ఈ CH2 గ్రూప్లోని వన్ ఆఫ్ ది హైడ్రోజన్ ప్లేస్లో అగైన్ ఇంకొక CH3 గ్రూప్ని సబ్స్టిట్యూట్ చేసుకున్నాం. చేసినప్పుడు మనకి ఇక్కడ CH3CHOH CH3 ప్రెజెంట్ అయ్యి ఉంది. రెండు మిథైల్ గ్రూప్స్ని సబ్స్టిట్యూట్ చేసుకున్నాం కాబట్టి డైమిథైల్ కార్బినాల్ అనేసి దీనికి నేమింగ్ ఇస్తాం. నెక్స్ట్ థర్డ్ వన్ వచ్చి IUPAC సిస్టమ్. అకార్డింగ్ టు దిస్ సిస్టమ్ ఆల్కహాల్స్ ఆర్ నేమ్డ్ యాజ్ ఆల్కనోల్స్. దస్ ద నేమ్స్ ఆఫ్ ది వేరియస్ ఆల్కహాల్స్ ఆర్ అప్టైన్డ్ బై రీప్లేసింగ్ ద సఫిక్స్ ఈ ఆఫ్ ది కరస్పాండింగ్ ఆల్కేన్ బై ఓల్, ఓఎల్. సో ఈ IUPAC సిస్టంలో మనం ఆల్కహాల్స్కి నేమ్ ఎలా ఇస్తామంటే ఆల్కనోల్స్ అనేసి చెప్తాం అనమాట. సో అంటే మనము ఇక్కడ వేరియస్ ఆల్కహాల్స్కి నేమింగ్ ఇచ్చేటప్పుడు మనం ఆల్కహాల్ పేరు తీసుకున్నప్పుడు అది ఏ ఆల్కేన్ నుంచి అయితే వచ్చిందో ఆల్కేన్ యొక్క నేమ్ రాసుకుంటాము. ఆ నేమ్లో చివర ఈ తీసేసి ఆ ఈ ప్లేస్లో ఓఎల్ని సబ్స్టిట్యూట్ చేసుకుంటాం. సో ఎగ్జాంపుల్స్ చూడండి, ఇక్కడ CH3CH2OH దీనికి నేమ్ ఇథనాల్ అంటున్నాము.
అంటే ఇక్కడ ఈథేన్ తీసుకున్నాం అనుకోండి CH3 CH3, ఆ ఈథేన్ లోని వన్ ఆఫ్ ది హైడ్రోజన్ రీప్లేస్ చేసి మనం OH గ్రూప్ ని సబ్స్టిట్యూట్ చేసుకుంటున్నాం. సో ఈథేన్ లోని ఈ తీసేసి ఆ చివర ఈ ప్లేస్ లో ఏం పెట్టుకోవాలి, ఇక్కడ OL పెట్టుకుంటున్నాం అన్నమాట, అంటే ఇథనాల్. అలాగే ఇక్కడ కూడా సెకండ్ ఎగ్జాంపుల్ ఐసోప్రొపనాల్, CH3 CH OH CH3, ఐసోప్రొపేన్ తీసుకుంటున్నాము. ఐసోప్రొపేన్ లోని ఒక హైడ్రోజన్ ని OH గ్రూప్ తోటి రీప్లేస్ చేసుకుంటున్నాం కాబట్టి ఇక్కడ ఐసోప్రొపనాల్. ఇక్కడతో మన కి నేమింగ్స్ ఎలా ఇస్తామో ఆల్కహాల్స్ అవన్నీ కూడా కంప్లీట్ అయినాయి. సో ఈ వీడియోలో మనం క్లాసిఫికేషన్ అండ్ నామిక్లేచర్ ఆఫ్ ఆల్కహాల్స్ ని చూసుకున్నాం. ఓకే, థ్యాంక్ యూ.